안녕하세요. 숲길을 보시면서 너무 조용하면 그러니까 제 오지라파 DS가 한번 떠들어 보겠습니다. 오늘 문득 드는 생각은 장작을 없애자 라는 말씀을 나누고 싶습니다. 장작은 불을 태울 때 쓰는 연료죠. 우리 머리는 동그랗게 생겨가지고 어떻게 이 다른 앵글로 보면 일종의 보일러죠. 보일러. 주전자일 수도 있고 보일러일 수 있죠. 물을 끓이는, 그리고 국도 끓이고 시원한 설렁탕도 만들어내는 보일러. 그래서 이 보일러는 계속 탈락을 해요. 보일러의 용도가 불을 일으키고 불을 지켜서 뭔가를 끓이는 거기 때문에 이 머리는 계속해서 뭔가를 불에 타 있으려고 하고 뭔가를 끓이려고 합니다. 그래서 우리가 머리가 쉴 틈이 없어요. 9시 개장하면 돈 벌어야 되니까 일도 하면서 또 이 걱정 저 걱정, 이거 할까 저거 할까, 오늘은 뭐 먹지부터 시작해가지고 이번에 신용카드가 얼마 나오는데 그 갚을 돈이 있나 고민도 하고, 우리 머리는 끊임없이 타고 있습니다. 활활. 그래서 저도 제 나이대가 갖는 고민들 있지 않습니까? 어머니 아버지 양가 어르신 건강합니다. 회사에서 엉뚱한 힘든 일을 또 시키면 또 이거 어떡하지? 아이들 성적은 왜 그 모양인지, 신용카드 갚을 돈은 있는지, 마통 한도를 늘려야 되는지부터 거기다 오늘 못 먹지도 있고, 차에서 소리가 나는데 그거 무슨 소리지? 부터 생각하고 오만 가지 걸로 머리가 복잡하게 돌아갑니다. 그래서 장작을 없애자. 쉽진 않지만 할 수 있다면 머릿속을 뜨겁게 하는 장작을 없애야 되지 않느냐 생각이 듭니다. 그야말로 아무것도 하려 하지 않는 것도 어떻게 보면 정말 게을러서 아무것도 하지 않는 게 아니라 살기 위해서 장작을 없애버리는 거죠. 머릿속을 태우는. 그래서 옛 선인들이 장작을 없애라. 왜냐면 내가 뭐가 하려는 거, 내가 되고 싶어하는 뭔가 위시, 우리 애들이 공부를 잘했으면 좋겠다. 어머니 아버지 건강했으면 좋겠다. 응? 이번에 내가 투자한 데서 땅 좀 올랐으면 좋겠다. 캣 I wish. 그것들이 전부 다 장작이 된다는 거죠. 세상 일들이 내 뜻대로 되는 게 하나도 없는데 장작이 되어서 머리를 태웁니다. 그래서 정작 돌아보면 장작만 태우다 이 팔자 끝나버린다는 거죠. 언제 내가 행복한지 알지도 못하고, 언제 내가 즐거운지, 소소한 것들을 다 잃어버리고, 이거 끝나면 저거 끝나면 다음 꼬지 계속 등산만 하다 끝나버린다는 거죠. 그래서 오늘 여러분과 나누고 싶은 말씀은 장작을 없애자. 위시를 없애자죠. 위시를 없애자는 거죠. 위시. 했으면 좋겠네. 나의 바람 이꼬르 걱정이고, 그리고 그 벌린 일을 또 수습하느라 또 걱정을 하고, 걱정이 끝없이 이루어지는 거죠.
그래서 오늘 드리고 싶은 말씀은 그렇게 뭔가를 위시하는 그 장작, 욕구를 없애자. 없애면 덜 탄다는 거죠. 보일러의 기본 온도를 물 끓는 100도에서 발 씻을 수 있는 30도까지만 낮출 수 있다면 얼마나 아늑하고 따뜻하겠습니까? 그러나 포기를 해야죠. 포기가 쉽지 않습니다만 일단 나에게 닥친 일에 대해서 뭔가 하려는 걸 포기하고, 뭔가 하려다가도 그것이 내 인생과 남들에게 진정한 즐거움을 주는 거 아니면, 진정한 즐거움, 그것도 포기하고 버리고 이 머리의 온도를, 보일러의 온도를 따뜻한 온도의 35도 정도로만 낮추는, 그러면 편하다 라는 말씀을 여러분들과 나누고 싶습니다. 여러분, 장작을 없앱시다. 오늘의 뜬금 토크 숄트하게 마칩니다. 장작을 없애자.